안녕하세요. 유튜버 초보입니다. 그래서 영상이 엉망입니다. 그래도 제가 할 수 있으면 누구나 다 할 수 있으니까 함께 유튜버가 되어 봅시다. 저는 원래는 여행 유튜버를 하고 싶었는데 지금 코로나 때문에 여행을 갈 수가 없어요. 그러다 보니까 실생활에 나한테 가장 필요한 게 뭘까 보니까 이제 다이어트더라고요. 그래서 다이어트 유튜브에 도전을 하게 되는데 먼저는 제 몸 상태부터 보여드릴게요. 이렇습니다. 제가 이렇게 살아온 사람입니다. 그리고 먹는 낙에 살았습니다. 누구나 다 그렇지 않겠습니까? 먹는 낙에 사는 사람은 다 몸이 그대로 반응을 해줘요. 근데 이제 건강해져야겠다는 생각이 들었죠. 그래서 다이어트를 시작하게 됐고 많은 다이어트 중에 저한테 맞는 다이어트가 하나 있더라고요. 저는 이제 어릴 때부터 한약을 먹었어요. 네, 그래서 한약이 잘 받는 체질이에요. 한약이 안 받는 분들은 권해드리지 않고요. 한약이 잘 받으시는 분들은 저와 함께 이 다이어트 도전해 봅시다. 그래서 한의원에서 약을 지어왔습니다. 그래서 한 3, 4일 먹고 나니까 이제 식욕이 떨어져요. 다이어트 가장 실패하는 원인이 다 식욕 조절 실패거든요. 근데 그 식욕을 한약이 떨어뜨려 주는 거죠. 그리고 여러 가지 식단, 미네랄, 야채, 그리고 비타민 B군들은 공유해서 섭취를 하거든요. 아예 저탄수나 무탄수는 별로 좋지 않아요, 다이어트에. 그래서 건강한 다이어트 원하시는 분들은 영양소를 골고루 섭취를 해주라고 다이어트 전문가들은 다 말씀을 하시죠. 왜냐면 세포가 영양소가 부족하면 계속 배고프다고 신호를 보낸대요. 그래서 자꾸 먹게 되는 거니까 영양소를 골고루 넣어주게 되면은 세포가 나 먹었어요. 배불러요. 이러면서 더 먹고 싶다고 뇌에다가 신호를 안 보내는 거예요. 그래서 우리는 다이어트를 잘 하려면 식단을 아주 잘 짜야 되고 영양소를 골고루 잘 섭취를 해줘야 됩니다. 그래서 요즘 다이어트 보조식품도 많고 뭐 이렇게 쉐이크 먹으면은 뭐 거기에 다 들어가 있고 막 그런 거 많잖아요, 그죠? 근데 나는 그게 너무 맛이 없어가지고 그런 다이어트는 하고 싶지가 않더라고요. 비싸기도 하고. 그래서 저하고 같은 심정이신 분들은 저를 따라해도 될 것 같아요. 왜냐면 저는 샐러드도 아주 다양하게 먹어요. 그냥 맨날 똑같은 거 못 먹겠어요. 하루는 닭고기 먹었으면 하루는 소고기 먹어야 되고요. 하루는 뭐 요거트 먹었으면 하루는 또 주스 먹어줘야 되고 뭐 이런 식으로 아주 다양하게 매일매일 다른 식단으로 지겹지 않게 먹는 걸 좋아하거든요. 그래서 그런 거를 제가 알려드릴 거고요. 저염 식단이라고 하면 다 맛없게 생각하잖아요. 그런데 저염 식단도 육수라든가 이런 베이스 같은 거를 잘 이용을 하면은 저염인데 맛있는 음식이 탄생할 수가 있어요. 그게 이제 비건 레스토랑이나 이런 데서 많이들 이용을 하는 거거든요. 그래서 건강을 위한 다이어트이기 때문에 식단도 유심히 한번 봐주시기 바라고요. 그리고 제가 또 홈트를 해요. 되게 댄스를 할 건데 어떤 댄스가 와도 저는 저작권 위반이 되지 않습니다. 왜냐? 그 어떤 댄스를 저한테 보여줘도 저는 스스로 창작을 해내는 사람이에요. 절대로 따라하지 못합니다. 그래서 저하고 같은 분들 계시죠? 어떤 게 와도 다 창작이 되는 분들, 몸치라고 합니다. 그죠? 이런 분들이 다 할 수 있는 그런 다이어트를 제가 시작을 할 거고요. 풍만한 이 뱃살이 저를 참 지켜주는데 요거 이제 임산부 배에서 이제 홀쭉하게 들어가고 그리고 11자 복근으로 탄생하는 모습을 리얼 생중계로 보여드릴 거예요. 여태까지 다이어트 영상들 많이 봤는데요. 아주 아리따운 아가씨들이 성공을 하고 난 후에 자신의 옛날 모습 사진이라든지 동영상을 보여주면서 후기식으로 많이들 올렸더라고요. 근데 우리는 솔직히 저 사람이니까 뺐지 이런 생각이 들지 않겠습니까? 그죠? 그러니까 저하고 같이 나도 이렇게 시작하니까요. 같이 시작해요. 이렇게 가는 거예요.
그리고 막 지쳐, 힘들어. 그러면 그때 어떻게 해결하는지도 보여드릴 거고, 요요가 왔어. 이거 어떻게 극복하냐. 이런 것도 보여드릴 거예요. 그래서 정말 리얼 다이어트를 일주일 단위로 제가 업데이트를 보일 거고요. 그리고 매 회마다 유튜브도 조금씩 배워가면서 화질도 좋아지고 편집 기술도 늘어나고 이런 것들을 보게 되실 겁니다. 그게 제가 원하는 두 번째 목적이에요. 정말 유튜브 하고 싶은데 할 줄 몰라서 못 하시는 분, 장비 그거 비싸지 않아? 절대 안 비쌉니다. 삼각대 하나면 되고요. 지금 휴대폰 하나면 되고요. 휴대폰으로 편집 다 가능합니다. 멸치라는 어플, 글씨팡팡이라는 어플만 있으면요, 웬만한 거 다 넣을 수 있어요. 근데 정교하고 막 이런 것들은 못하죠. 그거는 노트북에 이용을 해서 하는 건데, 그거는 제가 점점점 진화되는 모습으로 보여드릴 거예요. 그리고 누구나 다 할 수 있는 걸로 제가 안내를 해드릴 테니까요. 나 그래도 한번 유튜브 해보고 싶어, 도전해보고 싶어 이러신 분들은 저 따라 한번 해보세요. 그리고 건강한 식단도 만나보시고 홈트, 재미있는 홈트도 한번 만나보시기 바랍니다. 그래서 오늘은 이 몸을 보여주기 위해서 이 영상을 찍었기 때문에 다른 거 볼 건 없어요. 이 몸만 유심히 보시고요. 이게 일주일에 어떻게 빠지는지, 이 뱃살에 요런 선으로 있었던 뱃살이 어느 정도까지 홀쭉해지는지. 지금 현재 몸무게는요 67kg입니다. 마지막에 내가 갔을 때 몇 킬로까지 빠지는지 그런 것도 한번 봐주시기 바랍니다. 감사합니다.